বুঝলাম। আমার মনাই আর মন্তাজ বন্ধু কদিন ধরি খালি আমার গেছ থাকি হরি হরি থাকইন, কিতা বিষয় বুঝলাম না। ওই দেখ, ওই দেখ, ওই দেখ, বান্ধবীয়ে লেখছইন তাইন বুলে আমরার লগে দেখা করবা। মাশাআল্লাহ, দেখি, দেখি, দেখি। ও মন্তাজ আলী রে, যুদিন তাইন রাজি অইন রে ভাই, তাইলে আমি তানরে বিয়া করিলিমু, যেতা বাটো আছে। তুই একলা বিয়া করতে নি? আচ্ছা, যা বিচারির লগে নানি আমরার দেখা অউক, এর বাদে যেতা করি করমু নি। আরে ও মনাই মন্তাজ বন্ধু, কিতা কররায়? না, কুন্তা না, ভালা আছো নি তুমি? ভালা আছি, কিন্তু কিতা লুকাইলে? না, ই কিচ্ছু লুকাইছি না, তবে আরোকটা কথা, 2-3 দিন অইগেছে নানি তুমার লগে দেখা করছি না। ও মনাইয়ে কইরা কি তুমার বাড়িত গিয়া দেখা করতো। না রে, তুমরারে বিশ্বাস করতাম পারলাম না। ইয়াদ নাই নি, তুমরা বদলি গেছো। তুমরার ভাব সাব বেশ ভালা লাগে না আমার। না রে বা বন্ধু, এ রে, আমরা ঠিক আছি, আমরার ভাব অন্য লাখান অইতো কেনে, হে? না, না, তুমরা মুটেও ঠিক না, তুমরার মাঝ থাকি নানি বিশ্রী একটা গন্ধ পাইরাম আমি। ও, হুনো তান মাত, লাক সাবন দি গোসল করিয়া বারইছি আমরা, তাইন ইটা কইরা নানি আমরার মাঝে গন্ধ করের, কিতারে মনাই? তুই কিতা নাইছত নানি? কইবার কথা অইলো গি কিতা জানোস নি? আমি অউ শীত পড়ছে মাঝে থাকি 4 দিনর মাঝে গোসল উসল করছি না। এমনে গন্ধ উন্ধ করে না, হুইয়া দেখো। শরীলর গন্ধর কথা কইয়ার না আমি। আমি তুমার তান চরিত্রর গন্ধর কথা কইরাম। তুমার তান শরীল থাকি নানি মির্জাফরর গন্ধ বারর আমার গেছে লাগে। দূর, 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 আরে বা হুনো। আমরা কিতা মির্জাফর নি রে? বন্ধুয়ে খুব বড় একটা কথা কইলা। এরে হুনো, বড় অউক আর ছোট অউক, আমি যেখান বুঝছি অখান কইছি। যাও মিয়া, তুমার বউ মরছে নি, তুমার মাথা গেছে। ইদানিং দেখা যায় তুমি আনা খাইয়া টাল থাকো। জি না, কটাই মিয়া টাল নায়, তুমরা অইলায় টাল। বন্ধু থাকি তুমরার গেছে মোবাইল বড় অইগেলো নি রে, মোবাইল একটা লইয়া আস্তা দিন পড়ি রও তুমরা। ও আচ্ছা, অউ কথা নি। মোবাইল লইয়া পড়ি থাকছি কেনে, তাও একটা কারণ আছে। কিতা এমন কারণ? তুমরা কটাই মিয়ার মতো বন্ধুরে টাইম দেও না যে। ইতা অইতো বা বিদেশর ব্যাপার রে। ওই, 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 মনাই স্টুডেন্ট ভিসায় নানি বিদেশ যাইতো চার, অউ আমরা ইউটিউবো হামাইয়া নানি অতা কিতা কিতি দেখি। হায় রে মন্তাজ, অউ মিছাখান কেনে মাতরে? আচ্ছা কও চাই, অউ মনাই অগু কিতা স্টুডেন্ট নি? তে আর কিতা, হে কিতা ক্লাস 3 পর্যন্ত মাগনা পড়ছে নি? অইলো গি একটা স্টুডেন্ট ভিসার মালিক। আমার হালারে ফাড়া দিছে রে। এই, ও বা হালা, তুমি তাইন কিতা স্টুডেন্ট কিতা ইখান বুঝো নি? কেনে বুঝতাম না? আর হুনো মিয়া, ইতা হালা টালা কারে ডাকো? ওই, ওই, আরে হুনো, তুমি যদি বন্ধু অইতা না, তাইলে আমরা দুইগু মিলে নে খাউলে তুমার আশ্রয় খালু নিলাম গি। এই হারামজাদা, কারে কিতা কও? কারে কিতা কও? এরে হুন, কটাই মিয়া সাবে পুরাটা গুন্ডা, আমি আস্তা সিলেটর বাড়ি। যা, মানষে জানুক, মানষে জানুক। এ মন্তাজ আলী দেখছস নি খারা খারা করলো কিতা, হি? তার লগে আমরার আর কুনু সম্পর্ক নাই, আরি। আরি। আর আমরার লগে মাতিস, খারাপ, খারাপ, আরি। আর এগুর লগে মাততাম না। কটাই মিয়া মরি যাইবা, তাই নাড়ি দিলে। স্মার্ট আরো দুগু বন্ধু বানাই। তুমি কি জাদু জানো, কি বলে কাছে টানো, তোমাকে দেখলে পরে যায় না চোখ জোড়ানো। করলে পাগল দিনে দিনে। সুমনা, তুমি অনো খাড়াও যান, তুমার লগে দরকার আছে। কেনে, কিতা দরকার? আরে, ও সুমনা, আমি নানি ভালোবাসার লাগি মানুষ তুকাইরাম নানি, অইলে একটা মানুষ পাইরাম না রে, শুনো, অত দিন ধরি তুকাইয়া পাইরাম না। আজকে অত দিন পরে তুমারে পাইছি নানি, আমার জানো নানি, তুমারে I love you কইলাইতাম। তুমার আল্লার দোয়াই, আমারে I love you টাই লাভ you কইও না, বুঝছো নি? ইতা পারে না। ইয়া আল্লাহ রে, শুনো, হুনিয়া খুশি অইলাম না, বড় বেজার অইলাম, বড় কষ্ট পাইলাম। আরে একবার তা কইলাই না কেনে, কইয়া আমার মনর আশা আকাঙ্ক্ষা খান পুরাইলাই না কেনে, শুনা বইন। ইতা কইয়া লাভ কিতা? আমি তো তুমার I love you accept করতাম নায়। ইয়া আল্লাহ, অ্যাকসেপ্ট করতায় না নি? তে আইচ্ছা, তুমার এক সেট পছন্দ অইছে না, তুমি দুই সেট করিলাইও, দুই সেট করিয়া নানি এক সেট তুমি নিবায়, এক সেট আমারে দিলাইবায়, অইবো না নি? এই চুপ, পাগল নি তুই, হি? পাগলর লাখান মাতরে। ইয়া আল্লাহ, পাগল না তে কিতা? অত সময় এক ধরনর পাগল আছলাম, সামান্য সামথিং পাগল। অখন তুমারে দেখিয়া নানি পিরিতর পুরা পাগল অইগেছি, পাগল অইতে অইতে নানি তুমার প্রেমো নানি আমি খালি হাতরাইরাম, হাবুডুবু খাইরাম। মাই গো মাই, আমি মনে করছি তুই পুরা আড়ুয়া। এই, তুই সবতা বুঝস কিলা? এমনে বুঝি না গো, আমি এমনে আড়ুয়া, দুনিয়ার আড়ুয়া, কুনতা বুঝি না। আমি একবারে আড়ুয়া, একবারে খাসা। কিন্তু তুমার লাখান যুবতী নারী দেখিয়া নানি আমি সবতা বুঝি। আমার নানি ভিতরে উতরে পাকি গেছে, কদিন পরে বাইরে উঠে পাকি যাইবো। আচ্ছা রে বা, তুমার ভিতরে বাইরে পাকক, আমার রাস্তা খান্তা দেও, আমি যাইগি। জি না, অত সহজে যাইবা কি কিলা? অত সহজে না, তুমারে বউত দিনে পাইছি। তুমি পিরিতর একটা সমাধান দিয়াও যাও। এরে লক্ষ্মী বইন, আমার কথা হুনো না, আমরা দুইজনে পিরিতর একটা দোকান খুলিলাই, তুমি রাজি অই যাও। এরে, আমার কান্দাত ফিরিতর গান গাইও না, বুঝছো নি? ইনোর মাঝে কুনু সমাধান নাই। আমার রাস্তা ছাড়ো, আমি যাইতাম। তে অত সময় আমার অত মূল্যবান সময় কেনে নষ্ট করলাম তোমার তলে? তুমি একটা এস্ত নষ্ট করিয়া দিয়া যাইতে অইবো। আজকে সমাধান দিয়াও যাওয়া লাগবো, একটা ফিরিতর সমাধান দিতে অইবো তুমি। দোকানদারি করমু, রাজি অইতে বালা বালা করে আমরা ফিরিতর একটা দোকান খুলিলাম। মনা? ই আব্বা। ইনো কিতা অইছে গো? ও দেখো আব্বা, তাইন আমার পথ আটকাইয়া বই থাকছইন। কিতা রে? ওই আফজল, কিতা বেত্তমিজি করছ ইনো, হে? না বা চাচা, কুনতা নাই, ইনো ইতা কুনু বেত্তমিজি নাই, কুনু ধরনর বেত্তমিজি নাই। ইনো ফিরিতর মার্কেটিং চলের, তুমি ইনো নাক না গলাইলে ভালা অইবো। আমার দৃষ্টিভঙ্গিতে কয়। ফিরিতর মার্কেটিং না নি? এ হালা হালা, ইখান কিতা ফিরিতর বাজার নি বে, না ফিরিতর কোম্পানি বে? মনো করো তুমি ফিরিতর কোম্পানি, আর অইলো গি প্রোডাকশন, আর আমি অইলাম গি ফিরিতর এসআর, আমি মার্কেটিং করি, ফিরিতর মার্কেটিং করি। লাঠিটাও আইজকে আনলাম না, কুনতা পাইরাম না, আর নাইলে তোর ফিরিতর মার্কেটিং আইজকে হিকাইলাম অনে রে। ও আব্বা, তুমিও দেখি তার লগে তর্ক লাগাই দিছো। আও, আমরা যাইগি। আরে, উনা যাওয়াও লাগতো না, তোমার লাঠি তো কানা, ফিরিতর মার্কেটিংও লাঠি লাগে না তো, মোবাইল লাগে। তুমি একটা তোমার ফুরিরে মোবাইল লইয়া দিলাইও, আমি ফিরিতর মার্কেটিং করমু তার লগে। খাড়া, তোর বাপ কটাই মিয়ার গেছে যাইরাম, দেখি বেটা কিতা কয়, হে? তুই ফিরিতর মার্কেটিং হিকিলাইছত না নি? এরে রমজান আলী চাচা, তুমি অত চালাক অইও না, তুমি আমার লাখান আরো দৌড়া বেটা, অততা বুঝতায়ও না। আমার বাবা কটাই মিয়ারে তুমি বুঝাইতায় পারতায়ও নায়। ওই, ওই, তোর বাপরে আমি বুঝাইতাম পারতাম না, হে? তোর লাখান আমি আড়ুয়া। আচ্ছা, যা দেখি তোর বাপে কিতা কয়। আয়, সঙ্গ ভাই, আয়, আয়, উঠা। যাইরাম তোর বাপর গেছে। আয়, তোর বাপর গেছে যাই। আমার কথা হুনিয়া যাও তে। হুনিয়া যাইতাম না নি? দৌড়া, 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 2টা মিনিট যদি আরো থাকতো। এটা মনে কর ফিরিতর দোকানদারি করিলাম মানে। গাছ মামরা লইয়া গেছে গিয়া। শয়তানর শয়তান। শয়তানর শয়তান কোনানর। ইগুর লগে গেছে না, ইগু যে খবিছ, বুঝছো নি? ইগুর লগে কপাল, ইগু না রে, ইগু ঠিক মতো গোসল করে না, বুঝছো নি? তুমি কিতার লগে লগে থাকো নি, গোসল করে কি না করে? আল্লাহ মালিক, আমি তোমারে সুখে রাখমু, বুঝছো নি? এই আমার প্রেম। আউ, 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 আউ। এই দেখো, আমার গরিবর বেটানর ঘর, বুঝছো নি? ও মতই, তই, তই, আমার মতই পাখি কই, তই, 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 তই। কিতা বা? কিতা, কিতা? হ্যাঁ? কি রে? এই তোমার নতুন আম্মা। কিতা? কিতা? নতুন আম্মা? আব্বা রে বা আব্বা, খালি তুমি তোমার চিন্তাই করলায়, আমি মতর চিন্তা করলায় না। আবার জিগায় আমার ফুয়া, এরে ইতা কিতা মাতে বেটা? ও তোর চিন্তা করিয়াউ তোর লাগি নতুন মা আনছি। নাইলে আমার এখন বিয়া করার বয়স নি, কও চাইন মাতো, তুমি কিবা মাতো, মাতো। ওই রে পুত, খালি তোমার চিন্তা করিয়াউ আমি ই বাড়িত আইছি। আইছি। ওবা, খাওয়া দি আউয়ারে বুঝাইও না। খোকা এখন আর ছোট নয় বাজান, ছোট নয়। যোগ, বিয়োগ, অঙ্ক, পূরণ, ভাগ সব কিছু শিখে ফেলেছে, বুঝছো? অ আ, হ্রস্ব ই, দীর্ঘ ঈ সব কিছু পূরণ করে ফেলেছে, বুঝছো বাজান? ও বাবা রে, খাড়া সারিয়া অত মাতো যাইও না, বুঝছো নি? আমি বাদে তুমি, এখন তোমার সিরিয়াল আগুয়াই গেল। মনে করিলা হায়াত আরো বাড়লো, সিরিয়াল আগুয়াইলো, বিয়া করিয়া নানি তুমিও বাবারে শান্তি করবায়, আর এখন বাবারে একটু সুখে থাকতে দেও। বাবারে হুনো, আমি তোমার লাখান অত খারাপ নায়, ইতা আমি পারতাম নায়। বেল্লাত্তি পরের ফুরি এগু লই আইলাম, হ্যাঁ? পারতায় অইবো রে বাবা, ইতা হিকতায়। ওই দেখো বাবায় যে কাবু করিয়া এক জাগা থাকি সোনার হরিণ লইয়া আইছি, বুঝছো নি? তুমিও যদি ওলা কাম বাড়াইলাও না নি, তে মনে করিলা মন্তাজ আলীর খরচ বাঁচাইলায়, তার বাদে আর কি বাবায় পয়লা রাগ করমু, এর বাদে তো ওই জাগাও দিমু। ইটা দুনিয়ার নিয়ম বেটা। ওই রে ফুত, মানিলাও। ওই রে ফুত, মানিলাও। ও বেটি, পারলে না নি আইতে সময় আমার লগে জুড়ি মিলাইয়া ফুরি এগু আনতে, হ্যাঁ? দূর, দূর বেটা, এমনেউ তাইরে সন্দেহ কররাম, কত ফুরুতার মা। আর লগে যদি আরেকগু লইয়া আইতে, তে 10 ফুরুতার মা লাগলো না, ইতা মাত মাতিতা। তাইন যেহেতু সিঙ্গেল আইছইন, মোটামুটি তার লগে আমার একটা মীমাংসা অইগেছে, অখন তাইন ব্যবস্থা করবা না নি? ওই রে ফুত, লগে লইয়া আইলাম না, তে কিতা অইলো বেটা? দেখিয়া শুনিয়া এগু আনমু নে বালা। মিছা মাতিস না, তোর আর কুনু ফুরুতা উরুতা আছে নি? দূর ও, কিতা যেন। দেখতে লাগে বে 14 ফুরুতার মার লাখান, আচ্ছা, যখন মানিয়া নিছি। ওবা, ঢং তামশা ছাড়ো। তোমার তান বুড়া বুড়ির দুইটার কথা যেন ঠিক থাকে কইলাম। বাবা রে, কথা 100% ঠিক থাকবো। অখন এক কাম করো, সোনার রূপার পানি দি তোমার মারে ভিজাইয়া পারলে ঘরো তুলো, যাতে অলক্ষী লাগিয়া আর তাই যায় না আমারে খালি করি। ওবা, ঘরো যেন তুলতায়, বিয়ার কাম করছো নি, না অখান বাকি রাখছো আমার লাগি? বাবা রে, বিয়ার কাম বাকি রইছে, খালি সময় দি পারছি না রে, পুত কুন্তা করতাম। সব ঝামেলা রে বা তুমি আমার লাগি রাখো, বুঝছো নি? অখন কও চাই আমি কিতা করতাম? কিতা করবায় রে পুত? আমরার লাগি যেরা কষ্ট মষ্ট করি মানিলাও, তুমি না আমরার গার্জিয়ান। আচ্ছা, বুঝছি, বুঝছি। অখন আও কাজী অফিস, আও, আটো। দূর বেটা, কাজী অফিস অখন না অইলে চলে যাইমু নে, তাইন অত জাগা আটি আইছইন, কিছু রেস্ট নেউক্কা। আর অখান কথা তুমারে বাবায় বালা ইলা কইয়া যাই, মাথা তারাইও, বুঝছো নি? আরে, কেউ যদি বাড়িত আয় না নি, উঠিয়া কইও, "বাবা বাড়িত নাই", আর বড় গদা লইয়া বইবায়। বিশেষ করি যদি কটাই আর মনাই আয় না নি, খালি দূর দূর করিয়া বার করিয়া দিবা, কইও, কইছইন না নি, বাবা বাড়িত নাই। যাও, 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 যাও। সুন্দরী, যাও। তুমি ভীষণ সুন্দরী। গদা। বড় গদা নাই নি? আচ্ছা, গদা একটা তুকাই। আরে বিশ্বাস করতে, নিজর বাপরে দি বিশ্বাস নাই। এমন একটা সমাজ আর এমন একটা সমাজ ব্যবস্থা অইছে। হায় রে হায়, কি কাম করছে হারামি রে খান, হে? দেখো, ও কটাই বন্ধু, খাড়াও চাই, মন্তাজে যেন আমারে জানে মারি লাইছে। বড় ভালা করছে, বড় ভালা করছে, হারামজাদা। কারণ অখন আমি কিতা করতাম? ও বন্ধু, বন্ধু গো, তুমি আমারে জানাজা পড়িয়া মাটি দিলে, আমি ডেড। সমস্যা নাই, তুমি অনো হুতো, আমি তুমার জানাজা পড়িলাই। হ্যাঁ? দেখছো নি বা শুনা, ও বা, বন্ধু হিসাবে আগে জিকা করতায় না নি, মন্তাজে আমার লগে কুন কাম করছে? আচ্ছা, হুন চাই, বন্ধু হিসাবে তোরে একটা কথা কই, ও মনাই বেইমান, ও মন্তাজ বেইমানে তোর লগে কিতা করছে, অখন আমারে একটু ক্লিয়ার করি ক চাই। বেইমানি করছে আমার লগে, আমারে সহজ সরল পাইয়া আমার সর্বনাশ করছে হালার বেটা। ইয়াল্লা, ইয়াল্লা, ওয়া, থু, ইগুর কোনো মা বইন নাই নি বে? অত বড় ফেরত নি। যাও রে বা, এ রে, আন্তাজি কিতা বুঝছো আর কিতা বকরায়, আমার লগে কিচ্ছু নাই। তে অইছেটা কিতা? অখান তো আমারে ভাঙ্গিয়া গুড়া গুড়া, টুকরি টুকরি করিয়া, মানে টুকরা টুকরা করি কইয়া দে চাইন, আমি বুঝি। বন্ধু রে, ও বন্ধু, মন্তাজ আলীয়ে নু আমার বউ লইয়া ভাগছে। মন্তাজে তোর বউ লইয়া ভাগছে? এই হারামজাদা, তোর তো বউ নাই বে। 11 বছর আগে ইগু মরছে, ইগু অখন ভাগলো কিলা? হায় রে বা বন্ধু, কেনে বুঝো না, হিগুর কথা কইরাম না আমি, আমি কইরাম মোবাইলর বউর কথা। মোবাইলর বউ? মোবাইলর বউ বারবার কিতা বে? ভাই রে ভাই, বন্ধু রে বন্ধু, হুন, মোবাইলত প্রেম করিয়া ললই বলই দিয়া বেটি আনছি আমি, আর হে হালায় লইয়া ভাগছে। আচ্ছা নি, আচ্ছা ও মানে, বেটিগু সুন্দর আছে? ওই রে বন্ধু, যে সুন্দর চকচকা শরীর, বুঝছো, লেবদা লুবদা। ওরে লিস্টা ফুলকপির লাখান তোলা। নিছে। দেখছো নি? ইতা খালি আমার বদুয়া লাগছে তুমার তান, বুঝছো নি? বদুয়া দিছি আমি। সরি রে বা বন্ধু, এ রে, বদুয়া দিও না। অখন আমারে একটা বুদ্ধি দেও, আমি বেটি কিলান উদ্ধার করতাম পারি। কিতা বুদ্ধি দিতাম তোরে রে বো, আখলে জুয়ার না। এই, আচ্ছা, অখন মন্তাজে বেটিগু লইয়া গেছে কই? তার বাড়িত লইয়া গেছে গি, হো মাইলে নেউরিও। হাসি মুখে সুকাই সুকাই তার বাড়িত গেছে গি। দে রে বাহাল্লা। তুমি পারলায় না নি গুতা আটকাইয়া রাখতায়? গুন্ডা মারা বেটা, আন্তাজে একটা শরীর লইয়া আটে। চেষ্টা করছিলাম রে বা, বুঝছো নি, কিন্তু পারছি না। মন্তাজিগুর যে শক্তি হাড্ডির মাঝে, মানে লাত মারি নু ফালাইয়া গেছে। কিতা থাকি কিতা মাতে রে, কুন্তা না পাইলে তার লুঙ্গি ধরি লটকি গেলে না কেনে বে? হ্যাঁ? হায় রে হায়, লুঙ্গি পাইতাম কই বা রে? বেটির লগে দেখা করতে করি আইজকু নু জিন্সর প্যান্ট পিন্দি আইছে। দেখরায় নি বে হালার কত বুদ্ধি, হি? আমার তো জানে কর তারে অখন ধরিয়া আনিয়া তার মগজ বার করিয়া কুত্তারে খাওয়াইলতাম। আ বন্ধু, ইতা মাত বাদ দেও রে বা, আমার একটা উপকার করো, সওয়াব অইবো। আমার বাপ নাই, মা নাই, হুরুতা নাই, মুরুতা নাই, আমি এতিম, কেউ নাই দুনিয়াত। ও তোরে তুই এতিম কইয়া ঠেকাইলাইছস। আচ্ছা, অখন ক, আমি তোর লাগি কিতা করতাম পারি? আমার বেটিগুতা আনিয়া দেও রে বা বন্ধু, এ রে, আমি আমার বেটি চাই রে। আচ্ছা, ওকে চিন্তা করিস না, তুই অখন বাড়িত যা, আমি যাইরাম মন্তাজর বাড়িত, যা। না রে বো, আমি বাড়িত যাইতাম না, আমি তুমার লগেউ যাই। না, না, লগে গেলে সমস্যা আছে, আমি একলা যাইমু। আমি লগে গেলে তুমার সমস্যা কিতা বা? ইখান যদি বুঝিলাইতাম, তে তুমার বেটি লইয়া হে গেল না নে, বুঝছো নি? ওই, ঠিক কথা কইছো। আচ্ছা, তে তুমি যাও, আমি যাইরাম গি, যাও, হ্যাঁ? যাও। আমারে খবর দিও। পয়লা চাইছলা দুইও গিয়া আমারে কাম লইলিছে, তখন তুমারে লইছে কাম, বেইমান, বেইমান অকলর পরিণতি অলাউ। ভাঙ্গা বুকে দুঃখ দিয়া কি সুখ জানি পাইলে, বন্ধুরে তোর মনের সাধ মিটাইলে, প্রতিজ্ঞা করিয়াছিলে মাথায় হাত রাখিয়া, ভুলিবে না ও গো আমার, ও গো আমার পিয়া। কেন হলো দেখা রে, তোমারে দেখলাম, কিতার লাগি তোরে আমি হারাইলাম। ইয়াল্লা, আফজল নি বেটা? ও আফজল রে, নিছে গি রে? ও মনাই দা রে বাবা, আমারও নিছে গিয়া। হায় রে বাবা রে, তুমি গান তো। কেন হলো দেখা রে, তোমারে দেখলাম, কিতার লাগি তাইরে আমি হারাইলাম। আচ্ছা, ওটা, ও তোর কে নিছে? ও তো খেসমা বুড়ায়। হায় রে, হায় রে, আমারে নিছে গি? আমার বন্ধু আমার লগে প্রতারণা করিয়া, বেইমানি করিয়া লইয়া গেছে গি, বুঝছস তো? কাল্লুসে লইয়া গেছে গি। কাল্লুস? কাল্লুস কি গো? হায় রে হায়, আমরা গাঁওর মাঝে কাল্লুস কে গো চিনস না নি? ও তো মন্তাজ আলী কাটা কাফির। তোমার বন্ধু কাটা কাফির লাখান, আমার চোর অগু অলান, ওই যে রন্ধন আলী চোর নানি, পাকনা বুড়া, তার লাগি শান্তিতে প্রেম করতাম পারি না, আমার সুমনারে লইয়া গেছে গিয়া। কত কষ্ট লাগে এগুর মুখে দি চাইয়া, হয়তো কষ্ট কিছু সফল অইবো নে, তাইর লগে পিরিত করিলাই। না, পিরিত করবার দিছে না, টাটা বড় হোক, জীবনে বিয়া করতে পারতো নায়। আচ্ছা, হুন রে আফজল, একটা কথা কই। ই দুনিয়াত কুনু হালারে বিশ্বাস করতে নায়, বুঝছস নি? ওই দেখ আমার বন্ধু, খাটা কাফির মন্তাজ আলী। তার মোবাইলিত, বুঝছস নি, আমি ফেম লাগাইছলাম। তাইরে আমি আনাইছি আমার চেহারা দেখাইয়া, বুঝছস নি? বাদে হে প্রতারণা করিয়া হে নিছে গি, হে উঠিয়া কয় কি জানস নি? কয়, "না, না, হিগুর লগে তুমার কিচ্ছু নাই, সবতা আমার লগে, কারণ অইছে গি আমার মোবাইলিত তুমার লগে আমি মাতিছি, হে মাতছে না।" কি আল্লাহ রে, শুনা, বেটি এগু গেল কিন্তু না বুঝিয়া। বেটি তো বুঝতো আছিল, তুমার কাল্লুসে বালা বুঝলাম, বুঝলো না, বালা বুঝছে না। বেটি তো তুমার কথা বুঝতো আছিল। হায় রে হায়, তাই বুঝাত লাগছিন রে বা আফজল, বুঝছস নি? আমি খালি তাইরে খুলাসা করি কওয়াত লাগছি, কিন্তু হারামি কাল্লুসে আর বুঝতেও দিছে না, বুঝছস নি? এক কৌলাইয়া বৌলাইয়া লইয়া গেছে। আচ্ছা, হুনি যাও। তুমি যে বেটির লগে ফিরিত করছো, এ বেটি সুন্দর নি? হায় রে ভাই রে, ওলান সুন্দর একেবারে। ধরো, ধরো। ভাই নাই, ভাতিজা তো। ওই, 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 একবারে হুশ হুশ আলি গেছ, বুঝছস নি? ওলান সুন্দর, দবদবে সাদা ফড়ি রেখা। ফড়ি লাগানি। ও। তো ফড়ি ওগু আমার লগে হাঁটবো নি, কথাই। গুলাম বাচ্চার মা, তুই নবে, এই হালার হালা। তুই সম্পর্কে ভাতিজা, ই চাচাইন্তর ফেমেদি কুনজর দেস কেনে, উকি ঝুঁকি মারস কেনে, খরাপ খান। আল্লাহ রে, সোনা রে, এরে হুনিলাও, তুমি যদি চাচা দাবি করো, আমার চাচা তুমি, তে বাতি তুমার উপরে আমার একটা দাবি আছে না নি, কও চাইন? তে আমার ও সুমনারে নানি তুমি ফিরিত করি পারো, আর ছলনা করি পারো, আর মলনা করি পারো, ফিরিত করিয়া ফাঁসাই আমার গেছে আনিয়া বিয়া দিলাও না কেনে? হুনো চাইন বা, শুনে এক মাত মাতে বেটা। বারইছলাম বাড়ি থাকি রাস্তা বায়, কই নিজর দুঃখান্ত চাচাগুর লগে মাতিমু অনে একটু সান্ত্বনা কুনু গিয়া দিব। অখন তোর দুখ হুনিয়া আমারও শেষ অই গেছে সবতা, বুঝছস নি? অখন কিতা যে করতাম রে বা তোর গাল্লা, আমি নিজেও চিন্তা করি পাইয়ার না। দূর রে বা, শুনা, তুমার মাত বাদ দেও। তুমি বুড়া দূর অই গেছো, তুমার ডেটর গেছে গি এক্সপায়ার অই গেছো। আইজ মরবায় কি কাইল মরবায়, হুনো। তুমি যে বেটির লগে ফিরিত করছো, ও বেটিরে আমারে দিলাও আনিয়া বিয়া করাইয়া। আর না যদি বেটির ফুড়ি উড়ি কাত গছি আন থাকে, ওগুরে মাত কথা আনিয়া দিলাও। ওগুরে দিলাইলে নানি দরকার আমি সুমনারে নানি তিন কথা কই দিমু, কইয়া বিদা আউট করি দিলাইমু। জানো ওলান কইরা নি আস্তা সাথে তুমার ফিরসালে ভাঙ্গিলতাম, খরাফর বাচ্চা ইডিয়েট। এ বান্দরের ঘরর বান্দর। খনে কস বেটিরে বিয়া করিলতে, বেটিরে না পাইলে কস উঠিয়া বেটির ফুড়ি বিয়া করিলতে। তুই তো বড় বেবাট রে। তুই তো কুনু তালর না, এত বেবাট অইলে কিলান বে, খরাপ রে, খরাপ। ইয়াল্লা রে, জুনা, যৌবনে খালি উতরার শরীলর মাঝে। এর লাগি কইরাম, জুয়ান বয়স বুঝো না নি। তোর বাপে অইলান আমার লগে মাতে না, দেখো, খরাপর বাচ্চা, কিতা যে মাতে, একজন ইতা মুখ দি আটকায় নি, অখন কুন হুরুতা নলান দিবা মাবুদ। বুঝিলাইছি, আমি বুঝিলাইছি, আমি বেজা কাটাইয়া মাতিছি। তুমার গেছে ই শক্তি, সাহস কুনটাও নাই। আমি আমার অন্য ব্যবস্থা লইতাম অইবো, তুমার দ্বারা সম্ভব না। ঠিক কইছস রে বতাই। আমার বন্ধু মন্তাজ আলী খাল্লুসে আমারে একবারে দুর্বল বানাই ফেলাইছে। আল্লাহ ছাড়া আর কুনু গতি নাই আমার। আল্লাহ ছাড়া যখন কুনু গতি নাই, তে দুইজনে মুনাজাত করি আল্লাহ। আল্লাহ, আল্লাহ। ইয়া আল্লাহ, ইয়া রাব্বুল আলামিন। আমিন। ও মন্তাজ বুড়ারে টাটা ফালাইয়া নানি। আমিন। ও বুড়া বেটি ওগুন বানাই তারে আনিয়া দে। আমিন। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বুল আলামিন। আল্লাহ, হউ যে বাটিয়ারা রমজান আলী। অগুর ফুড়ি এগুতা আছে রে বা আল্লাহ। ইগুর নাম কিতা বে? সুমনা। ও সুমনা না সুমেনা, বুঝছো নি আল্লাহ। অগুর মুখে আমার ভাতিজা সুনজরে, মহাব্বতর নজরে চায়। তার বুলে ভালা লাগে আল্লাহ। ও রমজান আলীর ফুড়ি গুতারে আফজলর লগে বিয়া দি দেও রে বা আল্লাহ। আল্লাহ, তারা এগে আরোগরে পছন্দ করইন রে বা আল্লাহ। আল্লাহ, তারা মনর আশা পূরণ করো, আল্লাহ, লগে মুখে আমার। ইয়াল্লা, রমজান আলীরে না, এখন তুমার যা টাটা আছে, সব টাটা ওগুর মাথাত ফালাইয়া। আল্লাহ। আমার জুমানারে, আমার বুক দেখি, রিক্সাটা লইলে। আনি লিবু, হে রাখি লিবু কিলা। পল্টি লইয়াও আইলু। ও কটাই ভাই, খাড়া আছে, খাড়া আছে। কেন, তোর লগে আবার আমার দরকার কিতা রে? ওবা, তুমার ফুয়া আফজলে আমার ফুড়িরে পাইলে রাস্তাত খালি ডিস্টার্ব করে। এমন সময় বিচারটা দিলে রে রমজান, তোরে কুনটা কইতাম পারলাম না, বুঝছস নি? আমার একটু তাড়া আছে। বুঝলাম না, ফুয়ার বিচার দিলাম তুমার গেছে, তুমি কও কিচ্ছু কইতাম পারতাম না। এরে হুন রে বা ভাই, অখন আমার মাথাত ইতা কুনতা পাইতো না, তুই পরে একবার আমার লগে দেখা করিস। পরে কেনে? আমার কিছু কথা আছে চাচা, এখন হুনা লাগবো। আরে গো মাই, আরে হুনো, আমার কান অখন বন্ধ, আমি অখন কুনতা হুনতাম না, আমি বারইছি বেটি ডাক্তারো যাইরাম। মিছা মাতো কেনে বা? তুমার কান যুদি বন্ধ অয়, তে আমরার কথার উত্তর দিলায় কিলা? আল্লাহ বুড়বক রে, এই কথার উত্তর তো আমি মুখ দি দিরাম বে, আমি কিতা কান দি দিরাম নি? হ্যাঁ, হাছা তো, কিন্তু এরে হুন, আর কুনু কিন্তু নাই, তোর ফুড়ি ওগু লইয়া বাড়িত যা, পরে আমার লগে দেখা করিস। ঠিক আছে, বালা কুনু ডাক্তার দেখাও, যাতে বিচারটা সুস্থভাবে করিয়া দিতায় পারো। ও কিতা কও আব্বা, তাইন তো বালা, আমরার কথা তো সবতাউ হুনরা। না, না, তুমরার কথা তো আমি কুনতাউ হুনিয়ার না, ইখান রমজানে বুঝে না নি রে? ওই বা কটাই ভাই, তুমি তো আর মিছা মাতরায়। তে অখন আমার রাস্তাখান ছাড়ি দে রে, হুন, আমি মন্তাজর বাড়ি যাইতাম, আমার দেরি অই যার। ও হুনছো নি আব্বা, ও তাইন কইলা ডাক্তারো যাইরা, এখন আবার কইরা মন্তাজ চাচার বাড়িত যাইরা, ঘটনা কিতা? কুনতা নাই গো ভাই, এরে হুনো, কানর সমস্যা। আর কানর সমস্যা অইলে না নি, মানষে হুনে একটা আর মাতে আর একটা, না নি রে রমজান আলী? অয়, অয়, ইগুর মাত হুনিও না। ছোট মানুষ বুঝের না। তুমি বুঝরায় না আব্বা, বেটায় সবতাই হুনরা। যুদি হুনতা না, তে কথার উত্তর দিরা কিলা? আবার কয় উত্তর দিরা কিলা? উত্তর বেটি কান দি দিরা নি, উত্তর তো দিরা মুখ দি। এক্স্যাক্টলি, আরে তোর বুদ্ধি আছে রে রমজান, তোর বুদ্ধি আছে, বিয়াক্কলর বাইচ্চা। ও হুনো আব্বা, তুমারে তাইন বিয়াক্কলর বাইচ্চা গালি দিছইন। আহা, কানো সমস্যা থাকলে মানষে হুনে একটা, উত্তর দেয় আরোকটা। বেটায় নু আগে কইছইন, ইখান বুঝতায় না নি? ওই, ওই, এক কাম কর, তোর ফুড়িরে লইয়া যা। ওই, আইও, আইও, আইও। পরে দেখো। ও সোনা ভাই, এটা কিতা করি? ভাই গো ভাই, যে বেন্দা তো। এই! হালা, হালা, হালা। ইগু তো বলি রে মন্ডা। ইগু তো কিতা করতা? ও পুত, চাচারে চিনছো নি? তুমার বাপর ভাই চাচা, তুমার বাপ কই? বাবা বাড়িত নাই বা, বেটি মানুষও কেউ লগে নাই। হ্যাঁ? ইতা তুমারে কে কইছে রে পুত? বাবায় কইছইন। ইখান কইয়া তুমার বাপ কই গেছইন? ঘরো নি? ওই, ওই, ও চাচা, তুমি বুঝলায় কিলা বা? কইয়ার রে বাপু, দম ল রে। আগে ঘর থাকি তোর বাপরে বার করি। তুমি ডাকলে বাবা বারাইতা নায় বা। তুমি অনো লুকাও, আমি ডাকিয়া। ডাক দেও তুমার বাপরে। ডাকলে অইতো না রে বাবা। তুমি অনো যাও, আমি ডাকরাম। আচ্ছা, যাও, যাও। ও বাবা, বাবা, মাইজিরে লইয়া বারাইয়া বাবা। আও। আচ্ছা, আচ্ছা, কিতা অইছে? যাও, কই রে, এখানে কেউ আইছে নি বাড়ি? কিতা রে বাবা, মন্তাজ, মন্তাজ কিতা বা? হ্যাঁ? হে মারাইস না। ঘটনা কিতা রে, বিচারি কেউ খান আগে কও। আগে কও, তুমি আমার বাড়িত কিতা? কিতা রে, ও মতই, তোরে কিতা কইছলাম? আমার লগে না, আমার লগে না। আগে দেখো, জিগাও, বেটা কিতার লাগি আইছইন? ওই, ওই, এরে, আমার লগে মাতো। এই মহিলা কে আর তাইন তুমার বাড়িত কেনে? এরে, আন্তাজিটা কিতা মাতো? ই বাড়ি যেন লই আইছো, ই বাড়িও তো আমার পছন্দ লাগছে না। পছন্দ অইতো কিলা? অখান একটা বাড়ি নি, আমার একটা বিল্ডিং আছে, বুঝছো নি? তা সেই রকম বানাইয়া রাখছে, হ্যাঁ। হ্যাঁ, তাও কিতা অইলো? তুমি বাড়ি দেখাইয়া কিতা আমার তান্ডে নিবায় কি নি? ছাড়, হ্যাঁ? ছাড়, পর পুরুষ আতো ধরিস না। নিমু না তে কিতা? তুমি মে বাটপার। তুমি বেটি লইয়া মনাইর লগে বাটপারি করছো। বালা করছি। তুমি কিলা বুঝলায় আমি বাটপারি করছি? আমার মোবাইল, আমার প্রেম। তে মনাইয়ে কান্দে কেনে? এরে গো, তুমি হাছা হাছা কও চাই, তুমি কারে বালা পাইয়া ই গাউত আইছো? আমি তো আইছি মনাইরে বালা পাইয়া, তাইন আমারে চিনাইয়া লইয়া আইছইন। কিতা রে মন্তাজ, তুই তো আসলে বন্ধু না, তুই তো একটা মির্জাফর। আমি মির্জাফর নায়, আমি অইলাম কি বেফানা প্রেমিক, তান রূপ দেখিয়া রূপর ঝলকে আমি পড়ি গেছি প্রেমো। এরে, আমি কিন্তু তুমার প্রেমকে অস্বীকার করি। সাব্বাস, সাব্বাস গো বইন রে, তুমার রুচি আছে। এই গুলাম টিকটিকিরে ছাড়িয়া তুমি আমার লগে আও। ওই গো মাই, যাওগি তুমি, আমি তুমারে আর পারা দিতাম পারতাম নায়। আমিও ঘরো বন্দি থাকতাম পারতাম নায় রে ফুত। তে আর উবাই রইলা কেনে, আমার লগে চলো। কই যাইতাম? মনাই মিয়ার বাড়িত নি? এরে হুনো, মনাই মন্তাজ ইতার উপরে নায় নি মাদকর মামলা আছে, ইতারে যখন পুলিশে ধরিয়া নিবো, তখন তুমি কিতা করবায়? হাছা তো, আমি কিতা করমু? আপনার যুদি ম্যাডাম বাড়িত না থাকইন, তে আমারে লইয়া চলইন। খারাপ নায়, নেওগি বা চাচা। অসম্ভব কইয়া দিলাম, আমার জান থাকতেও পারতায় না। দূর হালা, বড় বাজি না, না করলাম, চলো আমার লগে। ও ভাই, ওখানে নিতে হয়। আরে, এ রে, দেখরায় নি, এ রে বন্ধু, ভালা অইতো না কইয়া দিলে, আল্লাহর গজব পড়ি যিবো, দেখরায় নি। আইও বে, এই, আইও বে। বুঝি লাইছি যা বুঝা। কটাইরে দিয়া বিশ্বাস নাই। এ হালারও বেউ নাই। বুঝলি? হে নেগি তাইলে হেও নিতো কি পারবে, বুঝছো? এতে মন্তাজ আলীর গেছে যাইমু, গিয়া ফাইট করি লইয়া আইবো বেটিরে। চিনছে না কাল্লুসে আমারে। নিচে গি রে, নিচে গি, নিচে গি, নিচে গি, নিচে গি। আরে মাথা ঠিক নাই, নিচে গি। আমার গাছর একটা কয়ফল আছিল রে, নিচে গি রে। ও কামটা করলো কিতা রে, করলো কিতা? এই কাল্লুসে, বেটা, ওখানে খাড়া। এই কাল্লু। নিচে গি। নিচে গি, নিচে গি, নিচে গি, কটাই বন্ধে নিচে গি, একটা কয়ফল আছিল, বাখনা তাও বাড়িয়া লইয়া গেছে গি রে। কয়ফল নাই মে হাগা দালুর বাচ্চা। হো, এগু আনতে আমরা প্রেম করি, ওগু দিছে না নি, আমার কাছে লুকাই রে। হ্যাঁ, ভালো, ভালো। আমি কইয়া দিছি, কটাই রে নিতে। মনাই রে, ও মনাই, যে শক্তি দেখাইয়া নিছে নানি, মনে করিও না তুমারে দিবো। হে তার বিয়া করবো রে ভাই রে। তা কিতা করছ রে কাল্লু, তুই? টাটা ফালাই দিছস রে বা মন্তাজ আলী, দেখ চাই চাইয়া হি। আমি তাইরে লইবার লই দিয়া আনলাম, বাদে তুই করলে বেইমানি। অখন দেখা যায় কটাই আরো বেইমানি করলো বন্ধু। আরো কি হইব দেখায় আমার প্রাণ বন্ধু আর সনে গো। হায় রে দুঃখ রইল মনে মনে। বেইমানর গান হুন না বে, তুই বহুত বড় বেইমান রে। হ্যাঁ? ও মনাই, ইগুরে বেইমানি মনে করিও না। বন্ধুর ধন বন্ধুয়ে বল করি নিছলাম গি, মাঝখানো যে অ্যাসিড মারিয়া আরোগিয়ে নিবো, ইখান কেউ জানিয়া বইছে নি? মন্তাজ আলী, কান্দিয়া লাভ নাই, একটা কথা হুনিয়া রাখ, বুঝছস নি? হক্কিলর ধন নানি বক্কিলেও খায়। ওই দেখ, তুই আমার গেছ থাকি বাজিগরি করিয়া নিছলে, এখন তোর গেছ থাকি কটাইয়ে নিছে গি, বুঝছস নি? আরে হুন, আমার বেটি আনিয়া দিলে, আমি তাইরে বউত লড়াই বলাই দিয়া আমি আনছি, দিন দেস না বেটি আনিয়া, আমি তাইরে কামড়াইয়া চাবাইয়া খাইলিমু, তুই যতই শক্ত হস না কেনে বেটা, বুঝছস? দেশি মুরগা খাইয়া অভ্যাস আছে, আবু লুলু আল মজলে মনে। এ মনাই রে, মারতে মারতে আমার বর্ডারো যাইও না। তে ইতা উজ বলুয়ানর আড্ডি, বুঝছো নি? টনটনা মেরা বহুত মুশকিল, ইতারে পারতায় না, ড্রিল মেশিন দিও কাটতায়। হুন না বে কাল্লুসর মা, তেই হুন, তুই কিতা মাতরে নিজে বুঝরে নি, টের পাইরে নি কুন্তা, হে? ইতা বেইমানর হাড্ডি লই অত বড়াই বড়াই মাত মাতিস না, বুঝছস নি? আর নাইলে এমন কামড়ানি কামড়াইমু না নি, একবারে চেপা চেপা করি ফালাই দিমু আড্ডি উড্ডি, বুঝছস নি? এখন দিলাইতাম না কামড় গু। ও মনাই, ও মনাই, ই মাত বাদ দে রে, বেটির মাত আর তুলিস না, বুঝছস নি? আমার চকুত লাগি থাকছে, কে দিল ফিরিতের বেড়া আমার লেচুর বাগানে গো, কে দিল ফিরিতের বেড়া। আল্লাহ বন্ধু কটাইয়ে। চুপ বেটা এমরা, আর বেলেঙ্গির মাত মাতিস না, বুঝছস? যে রে হুন, ই ধন নিয়া রাখতে পারতে না, ই ধন লইয়া টানাটানি করলেও বা কেনে? আমি অতটা বুঝি না মন্তাজ আলী, বুঝছো নি? তুমি আমার বেটিগুতা নিছো, বালায় বালায় বেটিগুতা আনিয়া দিলাও। ও মনাই, কিলা আনিয়া দিতাম, আমার লো অ্যাঙ্গেলর বডি আর কাম করে না। এক কাম করাই, দুইওগিয়ে মিলিয়া উদ্ধার করি, বাদে যে নেই নিমুনে, বুঝছস নি? আগে অগুরাত থাকি উদ্ধার করি রে, বাইরে নিছে গি, চকুর মাঝে খালি অতা অতা করের বে তাইর ছবিয়ে। এ বাবা, তস নি তুই নি তুঙ্গা চিকুড়া বুড়া, হি? আমি যাইমু গিয়া উদ্ধার করমু, আমি নিমু বেটি, বুঝছো? না, বুঝছি যে তুই এ নিবে কি, অইলে আমার একবার তাছাড়া খান দেখাই, দুইওগির বাদে নানি যে কেউ বাট করি নেই নিমু না, আগে উদ্ধার খান করি। আচ্ছা, আচ্ছা। উবা রাখ, আমার তো জানে করাই কিবা কটাই রে, নানি আমি অগুদি তৈমু। অইছে রে বা, আরো তিন বেঙ্গা লাগাইবে, অগুদ খালা। না, আমি অগুদি খাইছি তারে। তোমারে বাদে তোমার বাবা মারি দিব, মাথা তাও। আচ্ছা, আচ্ছা, রাখ, উবা, আই। নিতৌ আপাতারে, নেমেছি বন্ধুরে, ধরো বন্ধু আমার কেউ নাই, ধরো বন্ধু আমার কেউ নাই, ধরো বন্ধু আমার কেউ নাই। আও, এরে হুনো, আমার বাড়িত এমনে কেউ নাই, খালি আমার ও পাগল ছাগল এগু ফুয়া আছে, আর কুন্তাও নাই। অল্প বয়সে পিরিতি কর। এই কিতা বে, কার পিরিতি, কিতা অইছে? ও সোনা মাই গো বাবা, অত সুন্দর বুড়া বেটি পাইলায় কই? ও সোনা রে, দে সুন্দর বুড়া বেটি রে সোনা। এই, হারামজাদার ফুয়া, তাইন বুড়া বেটি নায়, তাইন নতুন আম্মা, বুঝছত নি? তোমার ভালা লাগি রে পুত আব্বা আনছি। ও সোনা রে, যে বুদ্ধি তোমার, আমার ভালা লাগি যদি অইতো, তে ও খেসমা বুড়ার ফুড়ি সুমনারে আনিয়া দিলায় অনে, আমি এন্ডে কিতা করতাম? এন্ডে মা ডাকিয়া রে পুত পরান জুড়াইবায়, রমজানর ফুড়িরে তো তুমি মা ডাকতায় পারতায় না। তা অবশ্যই ঠিক, বাট ই বয়সো মা ডাকিয়া পরান জুড়াইতো নায়। আহা, ও পুত, পরান জুড়াইবো রে বা। আমি তোমারে খুব বেশি করি মায়া করমু। ওই, ওই, এরে হুনো, তাইন ই ঘরো সেটেল অওয়ার পরে নানি রমজানর ফুড়ির লগে তোমারে বিয়া দিমু রে। ইয়া ওরে ফুড়, আমি তোমার তান কথা বিশ্বাস করি না, আমি তোমার তান বিরুদ্ধে অ্যাকশন নিমু। এরে গো, অখন কিতা করতায়? ফুয়ায় তো অ্যাকশন নিবো, আমার নু ডর করে। হায় রে হায়, তার মাত হকলখানাত ধরিও না। হে কিতা ইতা বুঝিয়া মাতের নি, বুঝছো নি? অ্যাকশনর কিতা মাত মাতের হে? বুঝে, বুঝতো না কেনে? ও পুত, কিতা অ্যাকশন নিবায়? না, তেমন কিছু না, খালি মসজিদো যাইমু, গিয়া নানি মাইক আতো লইয়া কইমু, আমার বাবায় কুনান থাকি বুড়া বেটি এগু বাগাইয়া লইয়া আইছইন, গাঁওর মানুষ অকল দেখিয়া যাও রে বো। চুপ, চুপ কর হারামজাদা, এরে হুনো। আমি যদি ইনো ফেল করি জানি, তে রমজানর ফুড়ি আর আমার ঘরো আইতা না, কইলাম। ও তো, ও তো আমার সরল মনো আঘাত দিলাইলায় রে বাবা, বা। মাতিস না, মাতিস না, হারামজাদার ফুয়া, না করলাম। এই, তোর মন সরল নি রে? এরে গো, রাগ গুসা করিও না, সাবালরে বুঝাও। বিয়াক্কল বেটি রে, আমি বুলে সাবাল। সময় মতো যদি বিয়া করতাম, তে চাইর বউর মালিক অইয়া হারলাম অনে। বাপর দুখ বুঝলায় না, হারামজাদার ফুয়া। বাপ কে গো বে? দুনিয়াত বাপ বলতে কুন্তাও নাই। দুনিয়াত সবচেয়ে বেশি অইলো গিয়া বউ। বউ ছাড়া কুনু কেউ আপন নাই। বাবা রে, আমি বুঝিলাইছি, তুমার বাপর লগে তুমার তানর বাড়িত আইয়া আমি ভুল করছি। এরে হুনো, কুনু ভুল নাই। হে কিতা, তার কথায় কিতা আমি চলি নি? এরে বাবা, বাবা কটাই মিয়া, তুমি আমারে বিগড়াইও না। তুমি তো জানো, আমি টাউনর ফুয়া, শহরর রাজনীতি করি। এই, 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 তোরে বান্ধিয়া থুইয়া যেতাম। জি না, জি না। আমি কে গাঁওর মানুষরে কই? দে, দেও হারামজাদার বাপ, হোক যা তার বাপের জন্য কিতা করতো। ওকে যা, আমি আচ্ছা, আচ্ছা, সে কিতা করতো কইয়া? আয়, আয়। রে মন্তাজ আলী, হুন, হুন, হইবে, বাস। বড় খারাপ বেটা। ও বাদি সাইব, বাদি সাইব, বাড়ি মুখা সাইব, বাড়ি মুখা সাইব। খাইছলা ঠিক কর। এবার যে বেইমানি করস, তোরে গুল্লি করি মার। আল্লাহর বেটা। রাস্তাঘাট ময়লা, বুঝলে? ইতা রে বাট্টি আর রমজান আলী। কটাই রে দেখছ নি? কটাই রে ভাই, যা কইবা। কেমনে, কিন্তু মরি গেছে? না, না, কটাই তো ডাক্তার বাবা। দূর, দূর রে, মানে কি কথা বিশ্বাস হয় না, হে বেশি উটকাই গেছে। ওটার লাগি তুই আর বাইর দেন না, ওলান তলে পড়িয়া রই গেছে। খানো কারো বা তুমি তো একটু বেশি মাতো। কইলাম যে বেটার খানো সমস্যা, বেটা ডাক্তারো গেছে। ও না মা, দূর যাও, মাত্র দেখি আইছি আমার বার থাকি নিল বেটিরে টানি টুনি, খারাপ খারাপ খানো সমস্যা, ইটা কিতা মাতরে? হ্যাঁ? বেটি? বেটি কিতা বা? কার বেটির কথা কও? অত মাত মাতিতা হুন, আমি কই ঘটনা। যেমনে মারমু কাল্লুসর বাচ্চা, হে বুলে কইতো ঘটনা, মোবাইলে কি লইয়া বেশি বেটা বনি গেছে। হালার বেটা কাল্লুসর বেটা পাটিয়ারা রমজান আলী, হুন আমি কিতা কই। ঘটনা অইছে গিয়া, আমি নানি ললই বলই দিয়া তার মোবাইলত নানি ফিরিত করিয়া বেটি এগু আনিলছি গাঁওত। অখন হে আমার গেছ থাকি হারামি করিয়া নিছে গি, বুঝছস নি? বাদে তার বাপ কটাইয়ে তারে আঙ্গুল দেখাইয়া লইয়া গেছে গিয়া, বুঝছস নি? অখন বেটি নাই, আমারও নাই, তারও নাই, কটাইয়ে লইয়া বিন্দাস। ই কিতা কও বা? তে তো ঘটনা দেখরাম হাছাউ। ও বা, বেটি খুব সুন্দর নি বা? সুন্দর জিকাইরায় নি? হায় রে রমজান আলী রে, ওলান সুন্দর রে তাইন, বুঝছস নি? মুলার এখান তান চেহারা সাদা দবদবে, বুঝছস নি? আর যে ফুলকবি আছে না নি, ফুলকবির এখান গুলমুল, তরই মরই গাল মুখ, নাক উক যে দার, ছুরির এখান। নিছে গি, নিছে গি হারামির বাচ্চা। আহা, ও মনাই রে, অতা এগু বেটি আমারও দরকার আছিল রে। এ কাল্লুস, দেখ রে নি, গুরবাতি, তাও হলে তো বুঝা যার 13 নম্বর মাস, যাতে হইলে কি বদমাশ। তার তো ফুরতে দিন যা। ইয়া আল্লাহ রে ভাই রে, তুমরা আমারে ভুল বুঝো না রে বা। তুমরা যে বর্ণনা দিছো, ই বর্ণনায় খান না সাজ্জা জানে খরতাস করি মারতাম। নেরা, নেরা বেচাইস না, তুই হকলতা, তুই হকলতা, তুমরা ও জানার মাঝে বিয়া তিনখান করছে, ওর হবায়দি দুখান আর গাঁওত একখান। খরাপ। দূর রে বা, তুমি তাইন তিনগুর কথা কইরায়। তিনগুর মাঝে অখন এগু আছে নি, হি? ফুড়িগুতা একলা একলা রাস্তাঘাটে যেগুরে পায় ওগুরে মা চাচি ডাকে। ও মন্তাজ আলী, দেখ রে নি, ফকিরর বাতন অখন কুকিল লাগি গেছে। কিতা করবায় রে ভাই, ই দুনিয়াত ভোগ করার জাগা নাই। তুমি নানি না মায়া যত্ন করিয়া যারে পালবায়, আরক জনে নিয়া ভোগ করবা। তুমিও কফাসতে সুযোগ লইরায় নি, লাঠি তুলিলিমু, বলুয়ান আমি। হে শরিক অই যা, খরাপ খান। কফাস। মারিল তিনি ওগুরে মাথাত একটা। আর দুইজনে কায়দা করিও না। পারবায় নি কটাই মিয়ার গেছ তনে একলা উদ্ধার করিয়া আনতায়? আমারেও লগে নেও, তিনোজনে মিলিয়া আনমু, বাদে টসে নাই যেছাই নিমুনে। আর টস মারাইও না মে বাট্টিয়ারা বুড়া, হি? শরিক দলা নাই, যে ভুল করছলাম, তার লগে শরিক অইয়া তার মোবাইলত মাতিয়া, বুঝছো নি? বেটি আমি আনছি, হে নিছিন, বাদে অখন কটাইয়ে নিছে, বাদে অখন তুমি নিতায় গেছায় না নি? ইতা আর অইতো নায়। অখন গাঁওর বেটা হিসাবে যদি আমরার লগে যাইতা চাও, একটা বেজার লাগতো, মীমাংসা করিয়া দিতা চাও, তাইলে চলো, কিতা আছে মন্তাজ আলী? ওই দেখো, একটু মাত বাড়ের না মুখে দিয়া, বুঝছো নি? যে দাগা দিছে, এর মাঝে একটু পেট নামের সকাল। কান্দিও না। পেট নামের সকাল থাকি, বুঝছো নি? স্যালাইন দুইটা খাওয়াইয়া লইয়া আইছে আমার লগে। আরো তো মাত না রে বা, ফার্মেসি তনে ও বেটারে ফিলমেট একটা খাবাই, খাবাইয়া আগে কাজী অফিস যাই, হারছে কিবান কটাই মিয়া লইয়া গিয়া কাজী অফিস। ধুর বেটা, এমরা হুন, এত তাড়াতাড়ি কটাই এনে কাজী অফিস লইয়া যাইতো না হিগুরে, বুঝছস নি? আমার দিলে ডাকের, অখন না তারা বাড়িত রইছে, মন্তাজ আলী। আইও রে বা কষ্ট করি। ওই চলো, তুমরা দুইগে নানি এমন পিটা দিবায়, আর বেটিরে আমি সেভ করমু। দূর কাল্লুসর বাচ্চা, তাস করি মারতাম, আরো সেভ করতায় নি বেটি, হালার বেটা। এরে আমার কথা হুনো, কটাই মিয়া লগে রে বা মারিত আমি পারতাম না। তুমি তাইন দুইজনে কুস্তি ধরবায়, বেটি লইয়া আমি আইমু। বাটিয়ার আর মাত নে রে, এই বেটির মুখে চোখ দিস না, বেটি তোর থাকি লম্বা, বুঝছস? আচ্ছা, আও, আগে উদ্ধার করি, আগে বেটি আমি নিমু। আগে উদ্ধার করি। আর হে মাই। আও, আও, বেটি আমি নিমু, বেটি আমি নিমু। কেন হলো দেখা রে, তোমারে দেখলাম, কিতার লাগি তোমারে আমি পাইলাইলাম। এরে হুনো, আল্লায় আমার দোয়া কবুল করলিছইন, মনাইতারে লইয়া নানি দোয়া করছিলাম। ও ঘুরি ফিরি তোমার লগে দেখা অই গেছে। তুমি আমার পথ আটকাইছো কেনে? পথ আটকাইছি না, আজকে ঘুরি ফিরি তোমার লগে দেখা অইয়া গেল। ওই যে মনাইচা আছইন নানি, ওই যে দাড়ি পাকনা আছইন, মুছ দাড়ি পাকনা মনাইচা, তানরে লইয়া আল্লার গেছে দুই আত তুলিয়া দোয়া করছিলাম, আল্লা আমারে তুমরার লগে দেখা করাই দিলাও। ও তাইন দেখা করাইলাইছইন। আজকাল তোমার নানি অনুমতি লইতাম না, আমি তোমারে কই দিলাম, I love you. আউরা, I hate you. ইট, এর দিকে তো হইতো। আরে হুনো চাইন, আমার ইট বিট কুনতা লাগতো না, আমার খালি তুমারে লাগবো। আমরা ইট দি আমার বাবা আমার বিল্ডিং তুলিয়া তো রাখছইন, সিমেন্ট, বালু, রড, সিমেন্ট, ইট দি। হুনো, আমি ইটর কথা কইছি না, তুমার ফিটার কথা কইছি। আচ্ছা, ফিটাও আর দেওতা করে, আমি মাথা ফাটিয়া নিমু, কারণ ভালোবাসা মানষর আতর ফিটা খাইলেও কুনু সমস্যা নাই। এই আফজলি, তুই আমার ফিরিতো হস্তক্ষেপ করস কেনে ক চাই? আইছইন আরেকজন। কতই ভাই, তুই ইতা কিতা কস? আমি মনাইসারে লইয়া আল্লার গেছে দুই আত তুলিয়া দোয়া করি, আমি পাইছি সুমনারে। অখন তুমি ইতা কিতা মাতো? এই, মনাই কিগু রে, মনাই কিগু? ও যে দাড়ি চুল পাকনা যেন, ও মনাইসা। আচ্ছা, আচ্ছা, মালুম অইছে, মালুম অইছে। আমার ওই যেন আমার বাপে যার বউ বাগাই আনছইন, ওগুর কথা কইরে নি? দূর হ, বউ নায় বে, প্রেমিকা। মনাইর চাচার লগে না নি তোর বাপে বেইমানি করছে। আর তুই অখন আমার লগে বেইমানি করে আমার সুমনারে লইয়া। এই আফজলি, আফজলির ঘরর আফজলি, তোর বাপে কিতা কম বড় বেইমানি করছে নি? আমার বাপর গেছ তন তোর বাপে নিছে গি বাগাইয়া। ইয়াল্লা, ইয়াল্লা, ও মনো পড়ছে। আমি তো অখান কওয়ার লাগি গাঁওত বার অইছলাম, চিল্লাই চিল্লাই সবরে কইমু। অখন আমি সুমনারে পাইয়া আমি সবতা ভুলি গেছি। এর মাঝে আইয়া তুই আইয়া বেড়াছেড়া লাগাইছস। মাই গো, মাই গো, মাই। বাপ যেলা, ফুয়াও অলা। এই, আমি কুনতা বুঝলাম না। বেটিন ছাড়া তুমরার মাথাত কুনতা আয় না নি? আগে আইতো অইতো না গো বইন। কিন্তু এখন আয়। এখন কিতার লাগি আয়? হ, হ, কিতার লাগি আয়, এখন কিতার লাগি আয়, কইলা। বয়সে দিছে উকি আর বাড়ছে রে ভাই প্রেমের ঝুঁকি। হুনো মাত, হুনছো নি? হুনছো নি অখন কিতা মাতের? চুকির চুকি কুনানো? এই মুখি। আমি কুনতা বুঝিয়া পাইরাম না। রাস্তাঘাটে ভালা অইলেই তুমরা দুইজনে আমারে আটকাইলাও। আমি কুন সাইডে গিয়া পড়িয়া মরতাম? কুন সাইড মানে? অত সাইড রইলে, অত আমি তুমার সাইডে। মাতই মেয়াদি না, তুমি ও সাইডে আছলায়, ও সাইডে থাকো, আমি মেইন সাইডে। কথা কিতা লাগাইছো? ধর আনতা। ইয়ারে, ধর। এই, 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 তুই সাইডে থাক, আমি মেইন সাইডে। বড় রহমান। ওই তো না। বড় রহমান, বড় রহমান, বড় রহমান। এই না, মাতাই না, মাতাই কোনটা আমি করি না। তোমার না, তোমার না, তুমি এই, হুন, আফজল, তুই আমার ছোট। ওই তো না। ছোট রে, আফজল, ছোট। ছোট তুই ছোট। ছাড়ি দে, ছাড়ি দে, মাতাই ভাই, ওই দে, দে সুন্দর হাতের সুন্দর। আসে, এই আসে আমার লাগি। দেখ, আমার যেমনে কইছে সাইড লইতো। আগলো আমি সাইড লইছি, তুই ইনো কেনে ফাইট করস আমার লগে, কছাই? তোমার এই সাইডর কথা কইছি না, তার জীবন থাকি তুমি সাইড লইলিতায় কইছি, আর আমি মেইন সাইডে থাকমু। ভুল বুঝছস তুই। আল্লাহ, ছাড়ি দিলা এখানে হি, যে মাইর করি জিতবায়, আমি তার সাইডে যাইমু। এই, অর্ডার পাইলিছি, দেখ, এখন তোরে মারমু। মারমু, মারমু, তুই আমারে মারি, আমার অর্ডার পাইলিছি। পারতে না রে। অর্ডার পাইলিছি। অর্ডার পাইলিছি, আমার আফজল। অর্ডার পাইলিছি। সুমনা, ও সুমনা, আমার, সুমনা, আমার, আমার, ওই দে আসে, তুমি আমার। ওই দে আসে, ওই দে। এই আসে, ওই দে আমার ভাই সেই। আসো, ওখানে আসলে হইতো না। এই আফজল, প্রেমের লাগি তোরে আজকে জানে মারলি। জানে মারলি, আফজল। মরি যা তুই, তুই মরি যা, তুই আমার প্রেম উদ্ধার হোক। তুই মর, তুই বুড়ো হয়ে গেছ। হ্যাঁ? ইয়া আল্লাহ, কার লাগি মাইর করলাম অত সময়? ওরে, ফাঁকে তো কানাকা কিতার লাগি রে সোনা, আমার পিরিতর মাঝে আইয়া তুই বাবার ঢুকাই দিলে। এই, আফজল, রাহুল, তোর চেয়ে আমার বালা বুদ্ধি। তাইরে আমি রাখতাম পারবো, তুই পারতে না রাখতে, বুঝছস? ওরে সোনা রে, বুড়া কটকটা গেছে, তুমি আর রাখিয়া কিতা মরি বুড়া কটকটা দেখ, আর দেখ, আর দেখ। দেখছন কিলা শক্তি, ওই দেখ, ওই দেখ কিলা লুন দইছে আমার। শক্তি দিয়ে কিন্তু করতে পারতে না, আমরা আর্থিক শক্তি আছে ভাই, আর্থিক শক্তি আছে, বুঝছস? মোর আর্থিক সুমনায় পছন্দ করে না, আর দেখি তুকাই নি ভাই, আট, আট, আট। এ রমজান আলী, এ বাচ্চি হলে তুই কিচ্ছু মাতিস না, বুঝছিস? কেন হঠাৎ বার করতে আজকে ভালা একটা অ্যাকশন করতাম। হ্যাঁ। আও, কাজী অফিস গিয়া আগে বিয়া খান করিলাই। ইতা আর অইতো না, বেটি দিলাও। হ্যাঁ? তুই কিতা করছিস? বেটি দিতাম মানে? কিতা বুঝাইতে চাইরায়? এই বেটা, তুমরা আমার বাড়িত আইলা কেনে? বুঝো না নি মিয়া, কিতার লাগি আইছি? তানরে আমরার আতো তুলিয়া দেও। অসম্ভব, ইটা কুনুমতেউ সম্ভব না। কিছুক্ষণ আগে তান সাথে আমার একটা চুক্তি হয়ে গেছে। কিতা চুক্তি অইছে রে বেইমান, হ্যাঁ? মন্তাজর মোবাইল আর আমার ভালোবাসা, তুই মারাইরা চুক্তি। তান কথা ঠিক আছে, আমি কটারে বিয়া করমু। তুই রে বেটি, কটা নায় বে, কটাই মিয়া। আচ্ছা, দুনিয়ার মাঝে জানে, তুমি আমার ঘরে থাকিয়া জানো না, আমি নাম কটাই মিয়া। আহা, তুমি রাগ করো কেনে? প্রথম প্রথম তো একটু ভুল অইবো। আচ্ছা যাও, নেক্সট টাইম সাবধান থাকিও। ওবা হুনো, সাবধান বাদে মারাইবায়, বুঝছো নি? আগে বেটি সমঝাও। আচ্ছা গো, তুই কছাইন, তোরে ললই বলই দেখে আনছে, আমি না কটাইয়ে? অবজেকশন মনাই মিয়া, তুমি ইলা ধমক মারতায় পারো না। 100 বার করবা, কারণ জিনিসটা তো তুমার নায়। এই জিনিসটা কার? তোর বাপর নি, হারামজাদার পুয়া। আহা, হাউক দিও না রে বাবা, একটা কথার কথা কই। হায় রে রমজান আলী, তুই কিতা মাতস বেটা না বুঝিয়া? ওবা কটাই, যার জিনিস তারে সমঝাও। কারে সমঝাইতাম? ইতা কিতা মাতো তুমরা? তাইন তো তুমরার লগে যাইতা না। যাইতো না, তুলা দিয়া লইয়া যাইমুগি। যাইতো না, যাইতো কিতা না। এই মন্তাজ মিয়া, ইতা পারে না, কেউর ইচ্ছার বিরুদ্ধে বিয়া করা যাইতো নায়। না, না, ইখান ঠিক আছে, আইন নাই। অইলে তুমি কটাই মিয়া পারো নি, বন্ধু অইয়া বন্ধুর লগে অউ দুশমনিটা করতায়? এই চুপ, ই বেইমানিটা তুই শিখাইছস বেটা এবড়া, বুঝছস নি? আমি অতটা বুঝি না রে ভাই, তুই অখন আমার বেটি আনিয়া দে। ও কটাই ভাই, তুমি তো রবা কানে হুনো না। বউদি কিতা করতা? দিলাও আমারে। চুপ কর হারামজাদা, বাট্টি আল্লাদের বাচ্চা। এই, তোরে তার লাগি আনছি নি আমরা, হি? ও কটাই সাব, সময় নষ্ট করা না, চলো কাজী অফিস। ওই, চলো। কিতা রে মন্তাজ আলী, বেইমানি করিয়া কিতা এমন লাভ করলে কছাই? কুনু লাভ নাই, তোর গতি করলাম আর কি, আর আমি মির্জাফর হিসাবে চিহ্নিত অইলাম। দেখছত নি, আমারে তুই ঠগাইছলি আর আল্লায় তোরে ঠগাইছে। ও বন্ধু, আমার তো ভুল অই গেছে, তুই আমারে মাফ করি দিলা রে বা। কিওর মাফ? যে ভুল করে তারে মাফ করি দেওয়া যায়, আর যে বেইমানি করে এগুরে মাফ করি দেওয়া যায় না। তুই একটা বেইমান।